진주야. 변하지 않는 진한 그리움. 응답하라 1988. 왜 이래? 아이씨, 야이씨 놀랬잖아. 아 왜 사람들이 졸졸 따라와? 뭘 따라와? 여기 우리 집이야. 야 그럼 소리라도 내던가. 무슨 소리를 내? 누가 걷는데 소리를 내냐? 야, 안 그래 너 부를라 그랬어. 근데 너 왜 이렇게 빨리 걷냐? 뭐 누가 쫓아오냐? 너 네가 쫓아왔잖아. 아니 누가 누구 쫓아가냐고. 내 집 내가 가는데. 아니 오늘 왜 이러지? 아 몰라. 야! 뭐? 잘 자라. 오늘은 지내던 친구에게서 전화가 왔네. 내일이면 멀리 떠나간다고. 어릴 적 함께 뛰놀던 골목길에서 만나자 하네. 내일이면 아주 멀리 간다고. 덜컥 즐거움의 시작. Content Trend Leader TVN.